ด่วน บอสนุ เกมกลางดึก อะอายน้อยตามหาจนเจออยู่ที่ร้านอาหาร ปฏิเสธบ่ได้ ต้องได้เสียเงินอีกเท่าตัว เลี้ยงน้องธิดาลาวกับหมู่เพื่อนที่ไปตามหา สวัสดี สบายดี FC เจบ่าวลาวทั้งสองฝั่งของ FC ของน้องอะอาย สกุลนพร นกพงศกรแห่งเสียงวิหก คลิปนี้มีเรื่องราวดีๆ เรื่องราวเป็นตาหัว เรื่องราวเป็นตาม่วน เกี่ยวกับบอสนุ และกะน้องอะอาย สกุลนพร แห่งเสียงวิหก ท่านผู้ชม เรื่องราวมันเกิดขึ้นคือแนวใดเนาะ มื้อวานนี้ก็ได้ยินข่าวว่างานยกเลิกตั้งว่าสองงานว่าซั่นเด้ งานของอลังการโชว์นั่นนะ อุตส่าห์ว่าเป็นวงน้องใหม่ อุตส่าห์ว่ามีการมีงาน ก็มาเจอปัญหาเวียกบ้านการเมืองแนวนี้เนาะ ทุกคนก็ปฏิเสธบ่ได้ แล้วก็ต้องได้ยอมรับความจริงเนาะ บางเจ้าภาพเขาเจ้าก็ยกเลิกไป บ่อยากเฮ็ดงานลื่นหลอกลื่นเริงซั้นนะ ทั้งๆที่ศิลปินเตรียมพร้อมที่จะลงสู่สนามเรียบร้อยแล้ว แต่ก็ถูกยกเลิกไป แต่ก็อะอายก็น่าจะถูกรับเชิญไปงานนั้นติบ่ ก็พากันกลับมา ย้าวมาเฮือนว่าซั่นเด้ พากันไปพักอยู่ที่พงที่พัก บัดนี้ช่วงที่บ่มีงานก็ผู้หลักผู้ใหญ่ก็ลุยหั้นแหละบัดนี้เนาะ ลุย ไปหาอยู่หากิน กินข้าวกินน้ำกับหมู่กับพรรคกับพวกไปหั้นละ บัดเดิกๆดื่นๆมื้อคืนนี่ เดี๋ยวข้อยสิเบิ่งดูว่าบอสนุออกมาโพสต์ตอนจักโมง บอสนุออกมาโพสต์ 8 ชั่วโมงที่ผ่านมา คัน 8 ชั่วโมงที่ผ่านมา เดี๋ยวนี้นี่ก็ 7 โมงครึ่ง ก็ช่วง 11 แม่นบ่ 11 12 1 2 3 4 5 6 โอ้ ประมาณ 11 12 โมงกลางคืนเลย แล้วเป็นหยังน้องอะอายคือบ่หลับบ่นอนบัดเนี่ย บ่หลับบ่นอน ไปฮับเอาหมู่ผู้หนึ่งที่เป็นศิลปินหน้าใหม่บ่ ที่เฮาเห็นฮ้องเพลงโตนั่นนะ กำลังมีกระแสน่ะ กับผิวคล้ำดำคือกันแหละสองคนนี่นะ อายุราวๆเดียวกัน อันนี้เพิ่นก็น่าจะบ่ตั้งใจมาในท่านผู้ชม น่าจะบ่ตั้งใจ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน บ่เว้ายาว คลิปตัวจริง บอสนุ ปากบ่ได้ ไอบ่ดัง หลานสาวมาต้องได้เลี้ยง ได้กลับมาพ่อแบบไหนนี่ลูก อะไร อะไรล่ะลูก ระวังถ่านแตกถอย ป๊า โอ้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  คือมาบ่ถืกมือจังมื้อนี้ ไม่ได้ค่ะ เลี้ยงหน่อยค่ะ ได้คนเลี้ยงแล้ว อันนี้ พอดียังไม่จ่าย นั่น เวลายืนก็ อันนี้มายังไงนี่ อายไปรับค่ะ อายไปรับ รับอยู่ไหน รับอยู่บ้านพักค่ะ รับอยู่บ้านพัก เอ้า หนูไม่ได้กลับกับพ่อพงษ์เหรอ เวลาจะลวกเล่นเพราะว่า เขาเมือบ้าน เดี๋ยวหม้อมันจะพัง อ้าว เราไม่เกี่ยวแล้ว อ้าว เราไม่เกี่ยวแล้ว ไม่มีตังค์นะคะนี่ อะไรนะ ไม่มีตังค์นะคะนี่ อ้าว ถ้าสมมติย่าไม่มา หนูจะจ่ายยังไง ใครจะจ่าย ลงบัญชีย่าค่ะ เพราะว่าย่ามาบ่อย อย่าแต่หูปานนั้นลูกเอ้ย อย่าแต่หูปานนั้น พ่อเพิ่นบ่นว่า อะไรนะ พ่อเพิ่นบ่นว่า ฝากบอกย่าหนูหน่อยว่าพ่อคิดถึง ใคร พ่อเจ้าของร้าน พ่อเจ้าของร้านเหรอ เจ้าร้านนี่ตัวใครตัวตำรวจมาสั่ง เอ้า ตำรวจ โอ้ย มานั่ง บ่เห็นอีสองตัวนี่มันไปไทยควาย พุ้นน่ะ เห็นบ่ควายใหญ่ ควายใหญ่ถนน ย่าก็เลยไปถ่ายมันเลยบอกว่าย่าแย่งยอดวิว เอ๊ะ หน้าคุ้นๆ คือหน้าหมู่อายแท้วะ ยังว่า จะได้มา วันนี้จะไปนอนไหนนี่ วันนี้นอนที่เดิมค่ะ ที่เดิม ค่ะ โอ้ย ใจแต่เนาะ เรียบร้อย เมียล้ำอยู่จะได้บัดนี้ถามดู ย่าอยู่กับป้าค่ะ น้ำมันไปนอนไหน นอนบ้านพักค่ะ นอนกับใคร นอนกับพี่ในวงค่ะ ฮะ นอนกับพี่อยู่ในวง พี่อัน พวกพี่แฮม เขาให้กิน พี่ตองเหรอ ไม่รู้ค่ะ พี่ตองนอนกับพี่หวานค่ะ โอ้ เออ เรื่องคนอ่ะ โอ้ย เนาะ ผมว่าไงกันเนาะ โอ้ย เนาะ ออนซอน มาหากินเป็นเด้ มึงดู น้ำมันเลี้ยงค่ะย่า จริงเหรอ หนูมาเฉยๆ แต่หนูไม่มีตังค์ติดตัวเลย มึงเงียบเถอะเนาะ อุ๊ย พอดีได้คนเลี้ยงมาเลย โอ้ กูเมื่อย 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 กูเมื่อยคักอีหลี กูกินแซ่บบ่เนาะมื้อนี้เนาะ เป็นไงเนาะ อุตส่าห์มาตั้งใจที่มากินแจ่วฮ้อนแซ่บๆ จะมาพ้อหลานกูกินบ่แซ่บซ้ำบัดนี้ เฮ็ดจังใดนี่เบิ่งดู เดี๋ยวมากินสองหม้อ จ่ายสี่หม้อนี่หมายความว่าจังใดน่ะแหม แบบใดวะ โอ้ย คุณน่ะ โอ้ย เห็นบ่ คลิปที่จบไปแล้วนั่น จนบอสนุบอกว่า โอ้ย เดิกบ่เดิก สูคือพากันมาได้ คือบ่หลับบ่นอนเดิกปานนี้น่ะ แล้วนางอันนี้ได้มานำไผว่าซั่น นางอันนี้ได้มานำไผ อาอายก็ตอบว่า ก็ไปฮับมาป้า มานำกันสี่คนแหม หมู่อาอายมานำกันสี่คน ทุกคน มีอาอาย แล้วก็มีนักร้องอีกคนหนึ่ง แล้วก็มีหมู่อีกสองคน คือแบบคนแถวบ้านนั่นล่ะ น่าจะเป็นหมู่โรงเรียนเดียวกันนั่นล่ะ เบิ่งแหมทุกคน แล้วเดิกบ่เดิกพากันมาได้จังใด มาฮอดฮ้าน น่าจะเป็นฮ้านซี้นจุ่ม ภาษาบ้านเฮาเอิ้นน่ะเนาะ เออ ภาษาไทยก็เอิ้นว่าแจ่วฮ้อนบ่ หมูกระทะ แจ่วฮ้อน ซี้นจุ่ม เพราะของมักของน้องอาอาย สกุณาพรอยู่แล้ว โอ้ยเนาะ มาเจอปุ๊บก็จะเป็นได้เลี้ยงแล้วว่าซั่นเด้ เออ ได้เลี้ยงกันว่าซั่น ป้า บอสนก พงศกร เออ บอสนุก็ออกมาโพสต์ว่านี่ก่อน เห็นบ่นี่ เนาะ แซ่พงศกร ควรเข้าแล้วว่าซั่นเด้ เดิกๆ ดื่นๆ ลูกสาวออกมาเลาะแบบนี้ ไม่แซ่พ่อนกพงศกร ควรเข้าแล้วล่ะ หลังจากเขียนแบบนี้แล้วก็มาโพสต์วิดีโอเดี๋ยวนี้ เอฟซี แฟนคลับ สิว่าจังใดบ่เนี่ย คอมเมนต์แรกมาเลย ญานุ บ่นเฉยๆ ว่าซั่น บ่นเฉยๆ แต่ใจบ่ทิ้งหลานจ้า เด้อ กะฮักหลานคือเก่า ว่าซั่น ผู้ต่อมาก็บอกว่า อาอายตามหลังย่ามาแบบติดๆ ว่าซั่นเด้ ลูกพ่อนกแท้จ้า ว่าซั่น ย่านุโดนหลานไถเงินแล้ว ว่าซั่น โอ้ย จากเขาสี่คนสิออกเงินกัน ย่าได้จ่ายให้หมด ซ้ำข้อยเบิ่งน่ะ ฮ่าๆ เต็มที่ ว่าซั่น ลูกพ่อนกแท้ๆ ว่าซั่น เอา พ่อนกก็มักเลาะตอนกลางคืนแนวนี้ติ คุณย่านุกับหลานๆ น่ารักมากๆ ที่สุดเลยค่ะ ว่าซั่น น่าฮัก ว่าซั่น ย่าหลานน่าฮักมากค่ะ ว่าซั่นเด้ พาผู้สาวไปเลี้ยง กะบ่ยอมจกเงิน ลิงน้อย ว่าซั่น น่ารักจัง เอ็นดู ของบอสนุ กับศิลปินทั้งสอง มันเห็นถึงความห่วงใยทั้งคู่ ว่าซั่นเด้ คนนี้บอกว่าฉลาดจริงๆ ลูกพงศกรแท้ๆ เข้าใจพูด หนู มาหนูไม่มีเงินอ้อนให้ย่านุเลี้ยง น่ารักจริงๆ น้องอาอาย ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือความน่าฮัก ความสดใสของอาอาย สกุณาพร ที่มีต่อบอสนุ กลืนบ่ได้ ไอบ่ดัง จำเป็นต้องได้จกเงินเลี้ยงหลานอีกครั้งหนึ่งตอนเดิกๆ แต่บ่ฮู้ว่าเช้ามื้อนี้จะถืกแซ่ของพ่อนกพงศกรหรือบ่ เพราะว่าไปเลาะกลางเดิกกลางดื่นแบบนี้ ไผถืกใจก็ให้กดไลค์กดแชร์ ไผบ่ถืกใจก็บ่ต้องกดไลค์กดแชร์ มีคอมเมนต์แนวใด มีคำคิดคำเห็นแนวใด ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี